지금 누적 주행 거리가 2만 킬로 정도 되는데요. 구동계 쪽에서 스로틀을 감았다 풀었을 때 비행기 소음 같은 게 들려서 그 소음을 잡아보려고 지금 이 부분을 개선하려고 구동계 쪽에 니들 베어링하고 레디얼 베어링을 교체해 보려고 합니다. 외관은 괜찮아 보이는데 균열이 있을 수 있어서 꺾어봤는데 보시는 것처럼 갈라짐이 형성됐습니다. 교체를 할 것 같습니다. 벨트를 교체를 하고 여기 드리븐 베이스에 보시면은 이게 리들 베어링, 레디얼 베어링을 교체를 할 겁니다. 이렇게 얇은 게 레디얼 베어링, 약간 긴 게 리들 베어링.
구동계 청소까지 한 다음에 이제 구동계 쪽에서 나던 비행기 소음이 이제 말끔히 제거됐습니다.